এদ্দে হালি আত লইয়েরে। آئے تھے جو سکندر دنیا سے لے کے آ گیا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ সারা দুনিয়ার বড় বাদশা অনর ফরদিয়েরে আঁই চাইলে দুনিয়াত্তুন বিয়াগ্গিন লই যাইত ফাইত্তাম, কিন্তু কিছু নিত ন ফারি, হাত দুনুয়ান হালি গরিয়েরে লই যার, হালি হাতে যার, কিন্তু হনো কিছু নিত ন ফারি। আঁরে দেখিয়েরে সারা দুনু জাহানর, সারা জাহানর মানুষ অলে এ হতাগান যে বুঝিত ফারে, আঁত্তুন হনো কিছু অভাব ন আছিল, আঁই যাইতে সমত মইধ্যে দুনু হাত হালি গরিয়েরে যাই। এই জিনিসগান শিখাই দিবার লাই। আল্লাহু আকবার। কেন বুজুর্গ আছিল। এহন বর্তমান যুগর রাজা বাদশা অলে কি গরের না? অনেক কিছুর অভাব আছিল না? অনেক কিছুর অভাব নাই। দুনিয়াত বিয়াগ্গিন লাগে দে, কিন্তু সেকান্দর বাদশার দিলর ভিতরে আল্লাহ আল্লাহ আছিল। হার ডর আছিল? বড় গরি হ, লা ইলাহা ইল্লাল্লাহ। বড় গরি হ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। দুনিয়া বাছা বড় বুজুর্গ, বড় বাদশা, সেকান্দর বাদশায় ইয়ান শিখাই দেদ্দে, হয় দে দুনিয়ার মাঝে আঁত্তুন হনো অভাব ন আছিল, কিন্তু হাত দুনুয়ান হালি গরিয়েরে আঁই কফনর বারে হাত্তান নিয়া লাগিল। আরো ওয়াজ গরদ্দে, হয় দে আল্লাহর হাঁছে এই দোয়া ইয়ান গরিবে, ও দুনিয়ার মানুষ অল, রাজা বাদশা অতি লইয়েরে ফকির ফুকারা পর্যন্ত হনকিয়াই টিঁয়া পয়সার গর্ব ন গরিবে, ধন সম্পদর গর্ব ন গরিবে, টিঁয়া পয়সার গর্ব ন গরিবে, বাপ নামর গর্ব ন গরিবে, গুষ্টি বারাদর গর্ব ন গরিবে, ফুয়াছার গর্ব ন গরিবে, আল্লাহর হাঁছে এভাবে গরিয়েরে দোয়া গরিবে। আই পরওয়ারদিগারে আলম, আই পরওয়ারদিগারে আলম, হন সমত মইধ্যে অনে ডাক দিয়ন দে হইত ন ফারি, হন্নত যাইয়েরে মরন ফরিবো ন জানি, যুদি হার হালত মইধ্যে মউত অয় দে অয়, আঁই কফন ন ফাইয়ুম, দফন ন ফাইয়ুম, কবর ন ফাইয়ুম, জানাজা ন ফাইয়ুম, গোসল ন ফাইয়ুম। আল্লাহ, এন এন অবস্থার মইধ্যে আঁর মউত্তান ন গরিবে, স্বাভাবিক অবস্থার মইধ্যে, পাক জাগা ঘরর মইধ্যে আঁর মউত্তান গরিবে, ইয়ান দোয়া গরিবে। সেকান্দর বাদশায় বয়ান ফরমার, ও আল্লাহ, দুনিয়ার দোয়ানর হনো অভাব নাই, দোয়ানর মইধ্যে হঅরর হনো অভাব নাই। যুদি ফোয়ালর মইধ্যে 3 হাইত্তে 5 হাইত্তে যুদি এক্কান হঅর ন থাকে দে অয়, দোয়ানর মইধ্যে হঅর আছে, ফোয়ালর মইধ্যে হঅর নাই, মানুষত্তু টিঁয়ার অভাব নাই, মগর ফোয়ালর মইধ্যে কবরর জাগার অভাব নাই, মাইনষত্তুন সম্পদর অভাব নাই, কি নাম হয় দে, হনো কিছুর অভাব নাই। যুদি ফোয়ালর মইধ্যে ন থাকে, কফন ন ফাইয়ুম, দফন ন ফাইয়ুম। ফোয়ালর মইধ্যে যুদি ন থাকে, 3 হাইত্তে এক্কান কি নাম হয় দে, হঅর ন ফাইয়ুম। সব সময় আল্লাহর হাঁছে দোয়া গরিবে। সেকান্দর বাদশায় বয়ান ফরমার, দোয়ানর মইধ্যে হঅর আছে, যুদি হঅর ফোয়ালর মইধ্যে ন থাকে, হালত মরনর ফরেও হঅর ছাড়া দুনিয়াত্তুন যা ফরে। আল্লাহ, আল্লাহ। এই কিছুদিন আগেদি বানপানি আইয়ে দে না, সাতকাইন্যা, 91 তুয়ানর হতা মনত ন ফরের না, হাজার হাজার মানুষ, কুতুবদিয়ার মানুষ, সাগরর মইধ্যে মরা ভাইয়ে দে। কফন ফাইয়ে না? কফন ন ফাইতো। দোয়ানত কি কফন ন আছিল? বাজারত কফন ন আছিল? মগর ফোয়ালত মইধ্যে কফন নাই দে। এতল্লাই কফন ছাড়া অই গেইয়ে দে। আল্লাহ, সব সময় দোয়া গরিবে, কফনর ব্যবস্থা গরো, দফনর ব্যবস্থা গরো, গোসলর ব্যবস্থা গরো। আল্লাহ, এরে এমনে গরি সুন্দর এক্কান মউত আঁরে দান গরো। ইয়া তো আঁরা দুনিয়া লইয়েরে চাকচিক্য আছি দি, ক্ষমতার ফরে আছি দি, মগর মওতর হনো স্মরণ নাই, মওতর ফরে হডে যাইয়ুম, ইয়ানর হনো স্মরণ নাই। 10 তলা বিল্ডিং অল্লাই বুলিয়েরে দোয়া গরে, 10 তলা বিল্ডিং অল্লাই কি গরে? দোয়া গরে, যুদ্ধ গরে। আঁর সঅত ভাই 10 তলা বিল্ডিং গরগি, আঁই যদি গরিত ন ফারি, সমাজর মুখ দেহাইত ফাইজ্জুম না। মগর 10 তলা বিল্ডিং তৈয়ার গরগি, মগর তিন আইত্যা এক্কান কবরর জাগা তৈয়ার ন গরে। আল্লাহ, আল্লাহ, আল্লাহ। 10 তলা বিল্ডিং লইয়েরে কবরত যাইবে না? আবা, ইন লই কবরত যাইত ফারিবে না? হন্নান লই কবরত যাইবে দে? ইমান আর আমল লই কবরত যাইবে দে। আর কবরর জাগার চিন্তা ন গরো, 10 তলা বিল্ডিংঅর চিন্তা গরিবো, কবরর জাগা নাই, খালত মাঝে ফেলাই দিয়া ফরিবো না? চিন্তা হনোদিন গইজ্জো না? বড় বড় ফাঁচখান সোয়াবর হাম আছে, হাদিসে পাকর মধ্যে আছে, রসুলে পাকে বয়ান ফরমার, দেখতে লাগে দে ছোড ছোড আমল, কিন্তু আমল অইয়ে দে বড় আমল। হতাগান খিয়াল গরো, ছোড হাম, কিন্তু সোয়াবর দিক দিয়েরে বড় হাম। মানুষ যেত্তে দুনিয়াত্তুন, দুনিয়ার হায়াত তিয়াগ গরে, নিয়াস তিয়াগ গরে, একজন মুসলমান মারা যনর ফরে, দুনিয়ার মুসলমান অলর ভিতরে, সমাজর ভিতরে, আর যারা আঁরা ভাই বরাদর আছি, আঁরার ফাঁচখান হক আছে। হন হক? ধরো আঁই মরি গেই, আঁই মরি যনর ফরে আঁই ন জানি, আঁর কফন অইবো, না দফন অইবো, না কবরর জাগা অইবো, না গোসল দে, ইন আঁই ন জানি, ইন আঁই হইত ফারি না। মগর আঁই এনে মরি গেই, সমাজত বিয়াগ্গুন ন আছো, মানুষ মারা যনর ফরে অনারার উঅর মধ্যে ফাঁচখান হক আই যাইবো গই। ফথম নম্বরর মধ্যে মানুষ যেত্তে মারা যায়, মারা যনর ফরে দিয়েরে ইবারে গোসলর ব্যবস্থা গরো। হতান গম গরি খিয়াল গরো। মানুষ মারা যনর ফরে আঁরার হক কি? মানুষ ইবারে গোসলর ব্যবস্থা গরো। ইয়ার ফরে দিয়েরে দুই নম্বরর মধ্যে কবরর কি নাম হয় দে, অনর হঅরর ব্যবস্থা গরো, পোশাকর ব্যবস্থা গরো, ইয়ার ফরে দিয়েরে জানাজার ব্যবস্থা গরো, ইয়ার ফরে কবরর ব্যবস্থা গরো। হয়ান জিনিস অইলো? চাইরগান জিনিস অইলো। ইবা যিবা মারা যাইবো, ইবার হকত নাই। যারা বাঁচি আছো, সমাজর মধ্যে আছে, অনারার উঅর মধ্যে হক ইয়ান আছে। ফথম নম্বরত ইবার গোসলর ব্যবস্থা গরিবে, দুই নম্বরত কফনর ব্যবস্থা গরিবে, তৃতীয় নম্বরত জানাজার ব্যবস্থা গরিবে, চতুর্থ নম্বরত কবরর ব্যবস্থা গরিবে। যদি এগিনর ব্যবস্থা তুঁই গরি যাইত ফারো দে, তইলে ভালা, যদি গরি যাইত ন ফারো, সমাজর মানুষ অলর উঅর মধ্যে হক আছে, এইন হত বড় সোয়াবর হাম। মগর আঁরা ন গরি, আঁরা 10 তলা বিল্ডিং চিন্তা গরি, কবরর জাগা চিন্তা ন গরি। দুনিয়ার মধ্যে রেশমি হঅরর ব্যবস্থা গরি, সুন্দর সুন্দর পোশাকর ব্যবস্থা গরি, মগর আঁই মরিবার আগে আঁই 1000 টিঁয়া দিয়েরে এক্কান মওতর হঅরর ব্যবস্থা ন গরি। গইজ্জি না? ন গরি। ভোগ বিলাসর ব্যবস্থা দুনিয়ার মধ্যে বিয়াগ্গিন গরিল, কিন্তু দুনিয়াত্তুন যনর ফরে দিয়েরে যেগিন লইয়েরে কবরত যাইত ফারিবো, এগিনর ব্যবস্থা ন গরি। রসুলে পাকে চারগো হাদিসর মধ্যে এগিনর সোয়াবর হতা হইয়ে, হত বড় সোয়াব, কিন্তু আঁরাত্তুন হবর নাই। রসুলে পাকে বয়ান ফরমার, হয় দে দুনিয়াত্তুন মানুষ মরণর ফরে দিয়েরে ফথম নম্বরর মধ্যে গোসলর ব্যবস্থা গরিবে, মানুষ ইবারে গোসল দিয়ানরে যেভাবে গরি গোসল দিয়াইবে, সুন্দর গরিয়েরে উত্তম রূপে সুন্নত তরিকায় অনে গোসল দিয়াইবে। গোসল দিয়ানত বেশি সোয়াব, যারা জানো ভালা, যারা ন জানো তারাও শিখি লইবে। গোসল দিয়াইয়ে দে মানুষ অলরে, হয় দে যিবারে গোসল গরাইয়ি, ইবা তো ফরিষ্কার অই যাইবো। আর যারা গোসল গরাইয়ি, আল্লাহ পাকে কাইল কিয়ামতর মাঠর মধ্যে ইতারারে বলে হাউজে কাউসারর ফানি দিয়েরে গোসল গরাইয়েরে সমস্ত গুনাহ বিয়াগ্গিন বলে পাক গরি দিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে মাইনষরে গোসল গরানান বড় সোয়াব, গোসল শিখি লইবে। দ্বিতীয় নম্বরত মানুষ যিবা মারা গেইয়ে, মানুষ ইবাল্লাই বুলিয়েরে পোশাকর ব্যবস্থা গরিবে, যদি নিজে ফারে দে অয়, কিনিয়েরে রাখি যাইবে, যদি গরিব মানুষ অয় দে অয়, অথবা কিনি লাগিন ন ফারো দই, সমাজর ভাই বরাত অলে ব্যবস্থা গরি দিবে। ফুশাক দিয়নর দ্বারাই হন সওয়াব আছে? রসুলে পাকে বয়ান ফরমান, হয় দে দুনিয়ার এতবারে ফুশাক দিয়েরে সুন্দর গরি গুরি দিবে। আল্লাহ পাকে অনরে মওতর ফরে দিয়েরে জান্নাতর মধ্যে বলে আল্লাহ পাকে অনরে ফুশাকর ব্যবস্থা গরি দিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে মানুষ মরি গেলে, গরিব মানুষ অইলে ফুশাকর ব্যবস্থা ন থাকিলে গরি দিবে। তৃতীয় নম্বরত অনে জানাজা ফরিবে। জানাজা ফরনর দ্বারাই এক্কান জানাজার মধ্যে 2 কিরাত সওয়াব আছে। রসুলে পাকে ফুছার লর, হয় দে কিরাত মানে কি? আল্লাহর পয়গম্বরে জোয়াব দেদ্দে, 1 কিরাত সওয়াব মানে উগ্গা উহুদর ফাআর ফরিমান। 1 কিরাত সওয়াব মানে উগ্গা উহুদর ফাআর ফরিমান সওয়াব। 2 কিরাত মানে অনে জানাজা ফরিগুন, এরফরে আই গেইয়ুন গই, অনে 1 কিরাতর সওয়াব ফাইবে। তইলে 1 কিরাত ফাইয়ুন, অথবা জানাজা ফরনর ফরে দিয়েরে অনে ন আইয়ুন দই, কবরস্থানত গেইয়ুন, অনে মেডি দি ফেলাই, তারফরে দোয়া গরনর ফরে দিয়েরে অনে আইলেন, তইলে জানাজা ফরিলেন, কবরস্থানর মধ্যে গেলেন, দফন গইল্লেন, মাডি দিলেন, দোয়া গরিয়েরে যেতে আই ফেলাইয়ুন, তইলে 2 কিরাত সওয়াব ফাইবা। রসুলে পাকে বয়ান ফরমান, 2 কিরাত সওয়াব মানে দুই উহুদর ফাআর ফরিমান সওয়াব। কোন ফায়দা? তিন্নান। চতুর্থ নম্বরর মধ্যে মানুষ যেতে মারা যাইবো, মারা যাইবার আগে দিয়েরে নিজর কবরর জাগা নিজে ব্যবস্থা গরি যাইবে। যদি গরিব মানুষ অই গেইয়ে দে অয়, কবরর জাগা নাই দে অয়, তইলে মানুষ ইবার লাই কবরর জাগার ব্যবস্থা গরিবা। আঁরা যিবা মারা গেইয়ে, ইবাত্তুন তো আর খবর নাই। না, তইলে সমাজর বেগ্গুনত্তুন জিম্মেদার। ইবার কবরর ব্যবস্থা গরা ফরিবো। জাগা নাই, আঁই ন দির, তুই ন দিলে ইবাই ন দের, ইবাই ন দের। তো কেন গরিবো? ইবারে হালর মাঝে ফেলাই দিতে না? ন ফারিবো। কবরর জাগার ব্যবস্থা গরো। এই যারারে আল্লায় তৌফিক দিয়ে, অবা, অনরারে আল্লায় তৌফিক দিয়ে, যারারে তৌফিক দিয়ে, শুকরিয়া, আল্লাহর হাঁছে দোয়া গরো, আল্লাহ, আঁরে এরকম এক্কান তৌফিক অনে দিয়ুন, ইয়ানর শুকরিয়া আদায় গরি, যারাত্তুন জাগা নাই, কবরর জাগা নাই, ইতারারে আঁই কবরর জাগার ব্যবস্থা গরি দিই। তইলে কবরর জাগার ব্যবস্থা গরনর দ্বারাই কি ফায়দা অইবো? দুনিয়ার এতবারে কবর ইবা অইলদে এক্কান ঘর, হয় দে দুনিয়ার এতবারে মানুষ মারা যনর ফরে অনে যদি কবরর ব্যবস্থা গরো দই, ইয়ান মাইয়তর লাই বুলিয়েরে ঘর অইবো। আল্লাহ পাকর নবী আলাইহিস সালামে হাদিসর মধ্যে বয়ান ফরমার, যে সমস্ত মানুষ অলে কবরর জাগার ঘরর ব্যবস্থা গরি দিয়ে, জান্নাতর মধ্যে মানুষ এগিনুর লাই স্বর্ণর দালাল কোঠা তৈরি গরি।